네, 안녕하세요. 드러머 유아입니다. 어, 오늘은 박자를 가지고 노는 테크닉을 좀 알아보도록 하겠습니다. 네, 오늘 알아볼 테크닉은 이제 폴리리듬을 좀 알아보려고 하는데, 이 폴리리듬은 이제 뭐 짝수박에서 홀수가 끼어든다든가 아니면 홀수박에서 짝수가 끼어든다든가 이래서 조금 불편함을 줬다가 다시금 편안함을 줘서 어, 이렇게 박자를 꼬고 다시 제자리로 이제 풀어놓는 그런 테크닉을 좀 알아보려고 하는데요. 포리리듬에도 뭐 여러 가지 테크닉이 있고 상당히 난이도가 높은 테크닉인데, 그래도 이제 여러분들에게 가장 기초적이고 뭐 오랜 연습이 필요하겠지만, 그나마 제일 쉬운 방법을 좀 알려드리려고 합니다. 일단은 오늘 알려드릴 패턴은 총 이제 4마디짜리 패턴이고요. 왜 4마디로 했냐면, 이 패턴이 뭐 1마디, 두마디 하면은 조금 이 감흥이 조금 떨어져요. 그래도 한 4마디 정도 이렇게 박자를 았다가 다시 돌아왔을 때 약간 이 폴리리듬에 대한 효과를 조금 극대화시킬 수 있기 때문에 짧게 쓰면은 뭐 2마디 패턴도 좀 많이 쓰기도 하는데 그래도 이제 연습적인 차원에서는 보통 4마디 정도는 꽈줘야 폴리리듬으로 좀았다 이렇게 좀할 수가 있기 때문에 4마디짜리를 준비했습니다. 일단은 이 폴리 리듬을 오늘 준비한 거는 총 4마디 짜리를 준비를 했고요. 이거를 하기 위해서는 연습 1, 연습 2, 연습 3, 이거를 연습을 하신 다음에 1, 2, 3, 1 이렇게 하시면은 4마디 짜리 한 패턴이 딱 나옵니다. 이거를 이제 기본적으로 알려드리도록 하겠습니다. 일단은 1번이요 이제 연습 2번입니다. 그 다음에 연습 3번입니다. 지금 연습 1, 2, 3을 이렇게 보여드렸는데, 요거를 이제 1번 패턴만 이제 반복적으로 연습을 하시고, 이제 요게 좀 배웠다 그러면은 2번도 같은 방식, 3번도 같은 방식, 그렇게 하시는 걸좀 추천을 드리고, 처음부터 그냥 그 제가 이제 만들어진 한마디, 아니 4마디짜리 이한 마디, 아니, 네마디짜리이한 패턴을 연습하지 마시고, 충분히 연습 1, 2, 3을 충분히 연습을 하신 다음에 4번 하시기를 좀 추천을 드려요. 이세개짜리를 계속 끌고 가는, 그 훈련을 하기 때문에 꼭 1, 2, 3을 충분히 연습하신 다음에 네 마디짜리 패턴을 하시기를 좀 추천드립니다. 일단 1번 패턴을 반복적으로 보여드릴게요. 이제 2번이요. 3번이요이게 음, 음. 되신 다음에 네마디짜리한 패턴 보시면 은 연습 연 연습 이 연습 연 연습 하하마지지막 이때는 이는이렇게해결하고때이렇게이 쳐주시면 됩니다 네 이제 요거를 메트로놈 틀어놓고 해볼 건데요. 이제 요거를 일단은 네 마디를 정박해서 돌리고 그다음에 두 번째 네 마디째는 이 폴리 린 리듬으로 꼰 다음에 다시 돌아오도록 이렇게 한번 연주를 해보도록 하겠습니다. 요거를 이제 좀더 빨리 하게 되면, 지금 네 마디짜리 이한 패턴을 알려드렸는데 2부터 시작할 수도 있잖아요. 이 악센트가 원래는 원이 앤, 아투이앤 이렇게 시작을 했는데 첫 박을 원이 앤, 아투 아, 아까는 제가 1, 2, 3, 1요 패턴이라고 말씀드렸어요. 연습 1, 연습 2, 연습 3, 연습 1 근데 요게 연습 2, 연습 3, 연습 1, 연습 2 요렇게도 할 수가 있고, 있고. 아니면 3부터 시작할 수도 있겠죠. 연습 3, 연습 1, 연습 2, 연습 3. 이렇게 해서 마지막은 항상 포이 엔빵 이렇게 해결해 주시면 됩니다. 지금은 제가 이제 제일 기본적인 이제 오른손만 바꾸는 이 패턴을 좀 알려드린 거고 요런뭐 폴리리듬이 있다, 요즘도 맛보기, 뭐 맛보기 정도만 알려드린 거고 나중에 기회가 되면은 이 리듬 전체 통으로 바꾸는 그런 테크닉도 있어요. 그거는 정말 정말 어려운 테크닉이고. 폴리, 뭐, 짝수에서 지금 홀수 들어가는 걸 알려드렸지만, 이제 뭐, 홀수에서 짝수가 들어온다든가, 뭐, 그런 테크닉도 좀 알려드리면 좋을 것 같고, 이 드러머들에게 있어서 이 폴리 리듬은 정말 정복하고 싶은 테크닉 중에 하나라고 생각합니다. 그래서 여러분들이 이 가장 기초적인 거, 박자를 좀 가지고 노는 이런 재미를 좀 아셨으면 좋겠습니다. 오늘 여기까지 알아보고요. 다음 시간에도 여러분들에게 도움 드릴 수 있는 내용들로 이렇게 영상을 올리도록 하겠습니다. 감사합니다.